사람들은 말한다. 누구는 노력하지 않아도 잘 풀리는 인생을 살고, 누구는 아무리 애써도 헛된 시간을 반복한다고. 그러나 세상의 흐름은 단순히 운이나 실력만으로 움직이지 않는다. 복은 마음의 구조를 보고 방향을 정한다. 속이 넉넉한 사람에게만 오래 머문다. 겉이 아니라 안을 본다. 눈앞의 성과가 아니라 그 사람의 바닥을 본다. 오래가는 사람, 흔들리지 않는 사람, 스스로 무너지지 않는 사람. 그들은 공통적으로 복이 스며드는 마음을 지니고 있다. 그 마음은 단순한 성격이 아니라 살아낸 방식의 결이다. 시간이 흔들어도 깨어지지 않는 중심. 그것이 바로 불을 부르는 마음이다. 불을 부르는 마음의 조건 세 가지. 첫째, 비워야 복이 들어온다. 복은 욕심이 가득한 그릇을 피해간다. 무엇이든 움켜쥐는 사람은 결국 아무것도 붙잡지 못한다. 욕심이 클수록 눈은 좁아지고 손은 불안해진다. 지나치게 쥐고 있는 사람에겐 여유가 없다. 여유 없는 마음은 기회를 놓치고 복은 기회를 따라 흐른다. 비움은 이름이 아니라 받아들일 준비다. 무엇을 버릴 수 있는가가 무엇을 얻을 수 있는가를 결정한다. 덜 가지려는 마음은 더 오래 가지게 만든다. 그 마음의 넉넉함이 바로 복의 그릇이다. 둘째, 감사하는 자가 끝내 가진다. 감사는 가진 것을 지키는 마음이다. 불평은 마음을 메마르게 하고, 감사는 복이 머무를 자리를 만들어 준다. 당연하게 여긴 순간부터 복은 멀어진다. 지금의 하루가 얼마나 귀한지 아는 사람만이 내일의 기회를 제대로 맞이할 수 있다. 감사를 잊는 자는 복의 무게를 견디지 못한다. 감사할 줄 아는 사람은 적은 것에서도 의미를 찾고 남이 지나친 것에서 가치를 건진다. 그 마음이야말로 복을 오래 붙든다. 감사는 단지 태도가 아니라 돈보다 귀한 운의 발현이다. 셋째, 나누는 마음에 복은 머문다. 함께 잘 되기를 바라는 마음은 단순한 선의가 아니라 삶을 끌어올리는 힘이다. 홀로 높아질 순 있어도 혼자 버틸 수는 없다. 복은 사람을 통해 들어오고 사람은 진심을 통해 남는다. 남을 살리는 마음이 결국 자신을 지킨다. 계산을 넘어선 배려, 조건 없는 손길, 그런 마음을 세상은 오래 기억한다. 복은 그런 기억 속에 뿌리 내린다. 나누는 자는 잃지 않는다. 잃어도 다시 돌아온다. 복은 그 순환을 따른다. 쥐는 자는 언젠가 흘린다. 감사하지 않는 자는 결국 잃는다. 나누지 못하는 자는 혼자 남는다. 비움, 감사, 나눔. 이 세 가지는 겉으로 보이지 않지만 삶의 향방을 바꾸는 가장 강력한 구조다. 풍요로운 마음은 자신만을 위한 것이 아니다. 그 마음은 세상과 사람을 품는다. 그래서 복이 머문다. 그래서 부가 따라온다. 겉을 꾸미는 일보다 속을 다스리는 일이 먼저다. 세상은 속이 깊은 사람을 잊지 않는다. 욕심은 늘 더 큰 것을 약속한다. 더 가지면 안심될 것 같고, 더 오르면 안정될 것 같다. 그러나 욕심이 불러오는 것은 불안의 반복이다. 마음이 가득 차면 그 어떤 기회도 스며들 틈이 없다. 비워야 들어온다. 그 단순한 진리를 받아들이기까지 많은 시간이 걸린다.
사람은 본능적으로 움켜쥔다. 가진 것을 놓을까 두렵고 가진 줄도 모른 채 더 가지려 한다. 그러나 진짜 부는 손으로 쥐는 것이 아니라 놓을 수 있는 마음에서 만들어진다. 욕심이 삶을 이끄는 순간 판단은 흐려지고 중심은 흔들린다. 무엇이 중요한지 보이지 않고 당장의 이익이 전부처럼 느껴진다. 그 틈에서 복은 멀어진다. 가득 채운 잔은 넘치기 마련이다. 비워야 맑고 그래야 다시 채울 수 있다. 무언가를 채우고 싶다면 먼저 비우는 법부터 알아야 한다. 삶이 무거울수록 욕심의 무게를 먼저 의심해야 한다. 덜 가지려는 마음은 결핍이 아니다. 필요한 것만 남기고 나머지를 내려놓는 선택이다. 그 선택이 곧 중심을 만든다. 중심이 있는 사람은 흔들려도 무너지지 않는다. 그가 서 있는 자리는 단단하다. 그래서 복은 그런 사람을 기억한다. 모든 것을 가진 자보다 가질 필요 없는 것을 아는 자가 강하다. 무엇이 불필요한가를 아는 데는 시간이 필요하다. 경험이, 손실이, 기다림이, 그리고 스스로를 마주하는 시간이 필요하다. 무언가를 잃었다고 해서 비워졌다고 말할 수는 없다. 진짜 비움은 의식의 선택이다. 그것은 손해가 아니라 불필요한 것을 내려놓은 데서 오는 여백이다. 그 여백에 기회가 들어오고 그 여백에 사람이 머무르고 그 여백에 복이 앉는다. 버리지 않으면 채워지지 않는다. 남기지 않으면 들어오지 않는다. 많은 이들이 그 여백을 두려워한다. 텅 빈 마음은 불안하게 느껴지고 비어있는 손은 불완전해 보인다. 그러나 복은 채워진 곳을 찾지 않는다. 머무를 수 있는 공간을 찾는다. 욕심은 늘 손익을 계산하게 만든다. 그러나 복은 계산에서 오지 않는다. 복은 어떤 때는 손해 같은 얼굴로 온다. 그것을 알아보는 눈은 욕심이 가라앉은 사람만이 가질 수 있다. 어리석은 자는 얻는 것을 셈하고 지혜로운 자는 잃지 않을 것을 헤아린다. 복은 어둠에 있는 것이 아니라 지킴에 있다. 지킬 줄 아는 사람은 처음부터 불필요한 것을 붙잡지 않는다. 가득 쥔 손보다 텅 비었으나 열려있는 손이 더 많은 것을 품게 된다. 그 마음에 복은 조용히 닻을 내린다. 감사 없는 삶은 그 어떤 부도 오래 남지 않는다. 복은 자신을 귀하게 여기는 사람 곁에 머문다. 그리고 그 귀함은 스스로 가진 것을 알아보는 마음에서 시작된다. 감사는 그 마음의 뿌리다. 감사를 아는 사람은 쉽게 흔들리지 않는다. 풍요는 소유보다 감각에서 비롯된다. 가진 것의 무게를 느끼는 사람은 그것을 함부로 흘리지 않는다. 감사는 복이 들어올 문을 여는 열쇠다. 그 열쇠를 잃어버린 사람은 아무리 좋은 일이 찾아와도 그 복을 맞이하지 못한다. 지나친 불평은 눈을 가리고 과도한 비교는 손을 묶는다. 복은 기다릴 줄 아는 사람에게 천천히 도착한다. 지금 누리고 있는 일상의 조각들이 언제부터 당연한 것이 되었을까? 숨 쉬는 일, 먹는 일, 걷는 일, 그 모든 것 위에 감사가 깃들어야 삶은 흔들리지 않는다. 감사를 모르는 하루는 공허하고 감사를 아는 하루는 충만하다. 당연한 것은 없다. 모든 것은 한순간도 머물지 않는다. 삶은 더섭고 모든 것은 흐른다. 그 흐름 속에서
지금을 알아보는 능력, 그것이 복을 부른다. 복은 멀리 있지 않다. 복은 매일의 반복 속에 숨어 있다. 그것을 알아보는 눈이 없을 뿐이다. 감사하는 사람은 가진 것의 쓰임을 안다. 돈도, 시간도, 관계도 허투루 쓰지 않는다. 그 마음이 삶을 정돈하고 그 정돈이 운의 질서를 만든다. 복은 정리된 마음을 찾아간다. 감사는 그 정리의 시작이다. 무엇을 갖고 있는지를 아는 사람은 무엇이 부족한지를 탓하지 않는다. 그는 자신을 비난하지 않고 세상을 원망하지 않는다. 그 여유가 복의 발판이 된다. 감사를 모르는 마음은 언제나 가난하다. 무엇을 가져도 부족하고, 누구와 있어도 외롭고, 어디에 있어도 불만이 있다. 그런 마음에는 복이 오래 머물 수 없다. 불만은 복을 가로막고 감사는 복을 이끈다. 가진 것보다 가진 것을 대하는 방식이 중요하다. 복은 결과가 아니라 태도에 반응하는 흐름이다. 많이 가져도 그 가치를 모르면 곧 흘려보낸다. 적게 가져도 감사할 줄 알면 끝내 오래 지닌다. 감사는 머무름의 조건이다. 그 마음 위에 부는 자리를 잡는다. 복은 사람 사이를 통해 들어온다. 홀로 얻은 성공은 빠르지만 오래 가지 않는다. 부는 함께를 품는 마음 안에서 자란다. 내가 가진 것이 누군가의 삶에 닿을 수 있다는 걸 기꺼이 받아들이는 사람이 결국 더 깊은 삶을 가진다. 혼자만의 부는 오래 머물지 않는다. 다친 마음은 사람을 밀어낸다. 사람이 떠나면 기회도 함께 사라진다. 함께 가려는 마음은 손해처럼 보일지 몰라도 그 속에는 오래가는 복이 숨어 있다. 나누는 마음은 단순히 물질을 나누는 것이 아니다. 내 시간, 내 자리, 내 말을 누군가에게 조금 덜어주는 것이다. 그 작은 나눔이 깊은 믿음을 만들고 그 믿음이 삶을 지탱하는 힘이 된다. 부는 계산에 능한 사람에게 모일 수 있다. 하지만 복은 계산을 넘어선 마음을 알아본다. 줄 것을 미리 헤아리지 않는 사람, 받을 것을 기대하지 않는 사람, 그런 마음이 결국 더 많은 것을 받는다. 나누는 손은 결국 자신도 놓치지 않는다. 남을 위해 내민 손은 시간이 지나 다시 나를 살린다. 도움이란 이름으로 시작된 인연이 언젠가 기회로 돌아오는 일은 흔하다. 복은 사람을 거치며 움직인다. 모두가 자신만을 생각할 때 한 사람이 함께를 생각하면 그 중심으로 복이 모인다. 그 마음이 중심이 되고 그 중심에 운이 머문다. 함께 가려는 마음이 복의 무게를 감당한다. 혼자 가는 사람은 가볍고 같이 가는 사람은 무겁다. 그러나 그 무게가 삶을 단단하게 만든다. 단단한 삶에 복은 스며든다. 스쳐 지나가지 않고 자리를 잡는다. 복은 조건을 보지 않는다. 그러나 마음의 결은 본다. 다친 마음에는 흘러가지 않고 열린 마음엔 고요히 앉는다. 무엇을 얼마나 가졌느냐보다 그 가진 것을 어떻게 대하고 어떻게 흘려보내는가에 따라 복의 흐름은 달라진다. 진심으로 함께를 바라는 마음, 함께 잘 되기를 소망하는 태도, 그것이야말로 부를 머물게 하고 복을 오래도록 품게 만드는 마음이다. 조급한 사람에게는 기회가 보이지 않는다. 눈앞의 일에 마음이 흔들리고 당장의 결과에 감정이 앞설 때 복은 그 마음을 지나친다.
불을 부르는 마음이란 단지 욕심을 비우는 것만이 아니다. 그 안에는 기다릴 줄 아는 힘, 흐름을 존중하는 지혜가 있다. 조급함은 불안을 낳는다. 불안은 불신을 낳고 결국 자신조차 믿지 못하는 마음이 된다. 그런 마음에는 아무리 좋은 기회가 와도 머무르지 못한다. 부는 빠르게 오는 것이 아니라 조용히 스며드는 것이다. 빨리 얻으려는 자는 늦게 잃고 천천히 쌓은 자는 오래 지킨다. 속도를 다투는 사람은 언제나 불안하다. 자신보다 앞선 일을 의식하고 늦어지는 자신을 탓한다. 그러나 부는 비교의 싸움에 머무르지 않는다. 부는 자기만의 리듬으로 살아가는 자를 따른다. 조급함은 흐름을 끊는다. 아직 때가 되지 않은 것을 억지로 열려하면 안에 담긴 것조차 흘러나가 버린다. 모든 복에는 저마다의 속도가 있다. 그것을 이해하지 못하는 자는 결국 운의 때를 놓친다. 때를 아는 자는 조용하다. 조용한 자는 때를 얻는다. 기다림은 무력함이 아니다. 그것은 타이밍을 가늠할 줄 아는 통찰이다. 어른이 된다는 것은 그 기다림을 견딜 수 있다는 뜻이다. 급히 얻은 성공은 불안정하고 성급한 결정은 후회를 남긴다. 돈도 마찬가지다. 쉽게 벌면 쉽게 쓰이고 조급하게 쌓은 돈은 조급하게 흘러나간다. 마음의 호흡이 빠르면 삶의 틈도 많아진다. 그 틈으로 복은 빠져나간다. 조급하지 않은 사람은 삶을 넓게 본다. 그는 잠시의 손해를 길게 본다. 오늘의 불편이 내일의 안정이 된다는 걸 안다. 그래서 당장의 유혹에 흔들리지 않고 당장의 이익에 휘둘리지 않는다. 기다림은 지혜의 다른 얼굴이다. 기다릴 줄 아는 사람은 결국 삶의 판을 바꾼다. 그가 움직일 때는 이미 물이 들었고 그가 멈출 때는 이미 충분히 채운 뒤다. 그 침착함이 운의 파도를 잔잔히 가라앉힌다. 복은 조용한 마음에 머문다. 부는 자신을 몰아세우지 않는 사람 곁에 앉는다. 자리를 지킬 줄 아는 자는 기회를 놓치지 않는다. 그 마음은 언제나 단단하고 그 단단함이 사람을 부자로 만든다. 조급한 마음은 결국 사람까지 밀어낸다. 누구도 조급한 사람 곁에서 편안함을 느끼지 못한다. 그 불안한 리듬이 대화 속에, 표정 속에, 판단 속에 고스란히 스며든다. 그 마음은 자기 자신에게도 쉼을 주지 않는다. 마음이 조급하면 관계도 흔들리고 일도 어긋난다. 계획은 흐트러지고 약속은 느슨해진다. 결국 아무것도 잃지 않으려던 마음이 모든 것을 흘려보낸다. 그 부재의 중심엔 늘 조급함이 있다. 기다림은 품격이다. 쉬지 않고 움직이는 것이 성실함이 아니라 필요한 때를 위해 멈출 줄 아는 것이야말로 진짜 성실함이다. 조급하지 않은 사람은 시간과 자신을 동등하게 대한다. 시간에 휘둘리지 않기에 시간을 다스릴 수 있다. 서두르지 않되 게으르지 않고 멈추지 않되 조급하지 않게. 이 균형이야말로 삶을 지키는 힘이다. 그 균형 속에서 복은 편안하게 앉는다. 부는 그 균형을 알아본다. 그리고 그곳에 오래 머문다. 부를 가진 사람이 아니라 부를 지킬 수 있는 사람이 되는 것. 그것이 조급하지 않은 마음이 만들어내는 가장 큰 차이다. 오래 가는 사람은 느리게 걷는다. 그러나 그가 지나간 자리에 남는 건 부드럽고 단단한 문이다. 세상은 흔들리지만 그 마음은 무너지지 않는다. 시간이 지나도 지워지지 않는 사람.
조급하지 않아서 끝내 가진 사람. 그가 불을 부른다. 사람은 누구나 흔들린다. 삶이란 본래 고요하지 않다. 예상치 못한 말 한마디에, 예정되지 않은 사건 하나에, 익숙했던 관계의 미묘한 틈 하나에 생각보다 더 쉽게 마음은 기울고 균열이 생긴다. 하지만 모든 사람이 다 무너지는 건 아니다. 같은 바람 속에서도 중심을 잃지 않는 사람이 있다. 흔들릴 수밖에 없는 순간에도 스스로를 붙잡는 그 마음, 그 마음의 깊이에서 복은 머물 곳을 찾는다. 복은 고요한 틈에서 자란다. 움직이지 않는다는 뜻이 아니라 어지러움 속에서도 제 방향을 잃지 않는다는 것이다. 그 방향은 외부의 소음이 아닌 내면의 기준에서 비롯된다. 중심이 없는 사람은 사방이 적이다. 중심이 있는 사람은 어디에 있어도 흔들리지 않는다. 삶의 파도는 멈추지 않는다. 그러나 배의 중심이 무겁다면 그 파도는 오히려 방향을 가늠하게 해주는 기준이 된다. 중심이 있는 사람은 시끄러운 세상 속에서도 조용하다. 그래서 복이 그를 지나치지 않는다. 중심이 있는 사람은 말이 가볍지 않다. 속이 정리되어 있으니 말도 단정하고 무리가 없다. 무언가를 급하게 설득하려 하지 않고 자신의 속도대로 사람과 일을 이끈다. 그 품이 사람을 안심하게 하고 그 안심이 기회를 불러온다. 반면 중심이 없는 사람은 늘 의심한다. 스스로에 대한 확신이 없으니 남의 시선에 과도하게 반응하고 남의 말에 쉽게 흔들린다. 그 마음의 요동은 결국 삶을 일그러뜨린다. 마음이 가벼운 자는 남의 기준에 묶이고 마음이 깊은 자는 자기만의 시간을 가진다. 불을 부르는 사람은 빠르게 성공한 사람이 아니라 자기 자리를 지킨 사람이다. 무너지지 않고 무너져도 다시 중심으로 돌아올 수 있는 사람. 그가 끝내 가진다. 복은 언제나 흐른다. 어디로 향할지는 정해져 있지 않다. 그러나 중심이 선 사람은 그 복의 흐름을 자연스럽게 받아들인다. 억지로 붙잡지 않고 필요 이상으로 쫓지 않는다. 그 유연함이 곧 안정이 되고 그 안정이 사람과 돈과 운을 오래 머물게 만든다. 흔들리는 시대일수록 중심이 있는 사람은 더 빛난다. 세상이 불안하면 사람들은 방향을 찾는다. 그때 방향이 되어주는 존재, 그가 중심의 사람이다. 그를 중심으로 사람들이 모이고 그를 따라 기회가 흐르고 그 안에 복이 머문다. 물이 깊은 나무는 바람에 흔들려도 쓰러지지 않는다. 잎은 떨어질 수 있어도 중심은 무너지지 않는다. 삶이 복잡해질수록 복은 단순한 마음에 찾아온다. 단순함은 어리석음이 아니라 이미 지나온 시간에서 배운 정리의 결과다. 중심을 가진 사람은 결정을 서두르지 않는다. 성급한 판단을 하지 않고 속이 정돈된 만큼 행동도 간결하다. 필요한 말만 하고 필요한 자리에서만 움직인다. 그래서 그 한마디, 한 걸음이 복의 흐름을 바꾸어 놓는다. 돈이 머무는 자리에도 중심이 있다. 수입보다 지출이 중요하고 계획보다 습관이 무섭다. 중심이 있는 사람은 돈을 어떻게 벌 것인가 보다 돈을 어떻게 지킬 것인가를 먼저 고민한다. 그에게 있어 돈은 수단이 아니라 자기 삶을 지탱해주는 구조다. 그래서 돈도 그를 떠나지 않는다. 사람도 마찬가지다. 말이 많고 자주 변하는 사람보다 조용히 일관되게 자리를 지키는 사람에게 신뢰가 쌓이고
관계가 남는다. 그 관계 위에 복은 닻을 내린다. 중심이 흔들리면 삶 전체가 흔들린다. 중심이 서 있으면 아무리 큰 바람도 지나간다. 겉이 화려한 것보다 속이 단단한 것이 오래 간다. 속이 깊은 사람의 말은 무겁고 그 무게가 사람의 신뢰를 만든다. 신뢰가 모이면 기회가 생기고 기회가 복이 된다. 복은 결국 사람에게서 온다. 사람은 중심을 가진 자를 따르게 되어 있다. 그리고 중심은 타고나는 것이 아니라 끊임없는 성찰로 다듬어진다. 그 마음을 가진 사람은 세상이 흔들려도 무너지지 않는다. 부는 그런 사람을 피하지 않는다. 오히려 그런 사람을 따라 흐른다. 속이 깊은 사람에게 운이 모이고 그 운이 결국 복이 되고 그 복이 부를 이룬다. 마른 사람을 드러낸다. 그러나 많은 말이 많은 진심을 담고 있지는 않다. 오히려 가장 중요한 마음은 말 뒤에 숨겨진 고요함 속에 있다. 복은 그 고요함을 알아본다. 입이 가볍지 않은 사람에게 운은 조용히 스며든다. 말이 적은 사람은 세상과 거리를 두는 듯 보인다. 하지만 그들은 세상을 멀리하는 것이 아니라 속도를 다르게 맞추는 것이다. 소란한 말보다 절제된 침묵이 더 깊은 울림을 남긴다. 많이 말하는 이는 자주 실수하고 말을 아끼는 이는 오래 신뢰를 얻는다. 말을 아끼는 사람은 경청을 먼저 배운 사람이다. 말보다 듣는 시간이 긴 사람은 언제나 관계를 망치지 않는다. 복은 그런 사람의 곁에 머문다. 많은 말이 필요하다고 느껴질수록 사람은 중심을 잃는다. 무언가를 증명하려 하고 자신을 드러내야만 살아있는 것처럼 느낀다. 그러나 진짜 강한 사람은 자신을 드러내지 않아도 무너지지 않는다. 말이 없는 사람은 말로 인해 후회할 일도 적다. 복은 그 후회에 여백이 없는 사람을 좋아한다. 불필요한 말은 사람을 멀게 하고 지나친 설명은 오히려 신뢰를 깎는다. 입은 닫고 귀는 열어라. 복은 들을 줄 아는 자의 귀에 머문다. 말보다 먼저 들어야 할 것이 있다. 상대의 마음, 흐름의 온도, 상황의 깊이. 그것들을 듣지 못한 말은 그저 공허한 메아리에 불과하다. 침묵은 두려움이 아니다. 침묵은 내면의 확신이다. 확신이 있는 사람은 말에 의지하지 않는다. 그래서 그의 한마디는 오랜 침묵 끝에서 나오는 무게다. 그 무게를 세상은 알아보고 그 신뢰 위에 복은 머문다. 말이 적은 사람은 말하는 시점도, 장소도, 방식도 안다. 그 절제는 스스로를 지키는 능력이다. 모든 말이 가치 있는 것은 아니다. 그는 필요 없는 말은 삼키고 말해야 할 때를 기다린다. 그래서 그의 말에는 여백이 있다. 그 여백에 사람이 머무르고 그 여백에 운이 앉는다. 중요한 말은 조용히 전해진다. 목소리보다 마음이 깊은 곳에서. 말 없는 사람은 말이 아닌 삶으로 보여준다. 설명보다 행동, 강조보다 일관성. 복은 그 일관성을 믿는다. 말이 적은 사람은 생각이 단순해서가 아니다. 생각이 많기 때문에 쉽게 말하지 못하는 것이다. 그 신중함이 사람을 품고 그 품 안에 신뢰가 쌓이고 신뢰 속에서 복은 쉼을 얻는다. 말이 많은 사람은 자주 스스로를 소비한다. 상대의 마음을 살피기보다 자신의 의도를 앞세우고
결국 말은 목적을 위장하는 수단이 된다. 그러나 말이 적은 사람은 말을 위함이 아니라 마음을 위해 입을 연다. 말로 얻은 복은 오래가지 않는다. 묵묵히 지킨 자만이 오래 누릴 수 있다. 묵묵함은 가벼운 침묵이 아니다. 그 안에는 많은 갈등과 절제, 수많은 참음과 배려가 담겨 있다. 그 고요함을 알아보는 이들에게 복은 더 깊이 다가간다. 세상이 시끄러워질수록 말이 적은 사람은 빛난다. 그는 서두르지 않고 다투지 않으며 자신의 타이밍을 믿는다. 말이 빠른 사람은 기회를 잡으려 하지만 말이 느린 사람은 기회를 기다릴 줄 안다. 그 기다림의 여유에서 복은 시작된다. 말 없는 사람이 지닌 분은 겉으론 드러나지 않지만 관계 속에서 신뢰로 남고 시간 속에서 깊이로 남는다. 그가 끝내 가지는 것은 단지 돈이 아니라 사람과 운, 그리고 복의 온기다. 사람은 누구나 성공을 원한다. 하지만 그 성공이 혼자만을 위한 것일 때 삶은 오래가지 못한다. 부는 혼자 가는 이에게도 올 수 있다. 그러나 오래 머물지는 않는다. 복은 함께 가려는 사람을 택한다. 혼자 빨리 가는 것보다 함께 멀리 가는 쪽을 선택한 사람. 그 마음엔 여유가 있고 그 여유가 곧 복의 그릇이 된다. 혼자서 올라선 잔은 빨리 흔들리고 여럿과 걸은 잔은 길게 남는다. 사람은 관계 안에서 완성된다. 그리고 부는 그 관계의 깊이 위에 놓인다. 복은 혼자의 중심이 아니라 함께를 품은 마음의 방향을 튼다. 혼자 잘 되겠다는 마음은 언뜻 보기엔 강해 보인다. 경쟁에서 이기려는 태도, 모두를 이기려는 집중력. 하지만 그 마음은 늘 긴장 속에 있다. 누군가를 누르고 선 자리는 늘 불안하고 고립된다. 그에 비해 함께를 생각하는 사람은 속이 넓다. 자신이 앞서야 할 이유보다 모두가 넘어지지 않기를 바란다. 그런 마음이 결국 기회를 품고 그 기회 위에 복이 머문다. 함께 이룬 부는 흔들리지 않는다. 나눔 속에 복은 오래 머문다. 복은 나눌 줄 아는 사람을 안다. 그 마음이 진심이라면 돌아오는 것은 결코 작지 않다. 함께 간다는 것은 계산 없이 품는다는 것이다. 도움이 손해가 아니라는 것을 아는 사람. 그는 사람을 남기고 사람은 복을 데려온다. 복은 사람을 통해 온다. 그래서 사람을 잃은 자는 복도 잃는다. 겉으론 성공한 듯 보이지만 속은 공허하다. 복은 그렇게 고요히 떠난다. 함께 가는 사람은 사람을 목적이 아니라 인연으로 본다. 그 인연을 쉽게 끊지 않고 관계를 도구로 삼지 않는다. 그 신중함이 신뢰를 만들고 그 신뢰가 부의 바탕이 된다. 한 사람이 만든 부는 금세 무너지고 함께 쌓은 부는 세월을 견딘다. 무엇을 어떻게 가졌느냐보다 누구와 어떻게 나누었는지가 더 오래 남는다. 부는 기록보다 기억 속에 오래 남는 법이다. 혼자 가지 않겠다는 마음은 자신의 삶을 나눌 수 있는 사람의 용기다. 그 용기는 사람을 감동시킨다. 감동은 인연을 남기고 그 인연이 기회가 된다. 복은 단절된 마음에 머물지 않는다. 복은 이어진 마음을 따라 흐른다. 이어진다는 건 상대의 사정에 귀를 기울이고 상대의 시간에 걸음을 맞추는 것이다. 그 마음이 깊을수록 그 사람 곁은 따뜻하다.
그리고 복은 따뜻한 곳을 좋아한다. 계산보다 온기를, 독점보다 공존을 따르는 것이다. 나만 잘 되면 된다는 마음에 복은 등을 돌린다. 모두가 그 마음을 품고 있다면 세상은 끊임없이 부딪히고 흩어진다. 하지만 단 한 사람이라도 함께를 품는다면 그곳엔 질서가 생기고 복이 안착할 자리가 생긴다. 모든 길을 혼자 가려 하지 마라. 빨리 가고 싶을수록 함께 걷는 이의 속도에 맞춰야 한다. 그 속도가 느려 보여도 함께라면 그 걸음은 단단하다. 부는 끝까지 살아남는 마음에 붙는다. 그 마음은 결국 함께를 생각한 마음이다. 혼자 가지 않겠다는 다짐, 그것이 사람을 남기고 운을 이끌고 복을 불러온다. 복은 어디에서 오는가? 많은 이들이 묻는다. 노력에서, 재능에서, 운에서. 그러나 끝내 남는 복은 고요한 마음에서 자란다. 삶이 시끄러울수록 속이 고요한 사람은 빛난다. 복은 그런 마음을 알아본다. 흔들리지 않는 자리에 앉고 싶어 하고 쉴 수 있는 품을 찾아 머무르려 한다. 고요한 마음이란 단순히 아무 말도 하지 않는 침묵이 아니다. 그건 외부의 소리와 내부의 소란을 모두 다스리는 상태다. 세상이 아무리 떠들어도 스스로의 마음을 흐리지 않는 능력. 그 중심에서 복은 뿌리를 내린다. 마음이 고요한 자는 세상의 흐름을 다르게 본다. 고요한 사람은 멀리 본다. 그는 단기적인 성과보다 삶 전체의 리듬을 중요하게 여긴다. 그 리듬이 일정하고 단단할수록 복은 자연스럽게 그곳을 택한다. 고요함은 시간을 품는다. 당장의 유익에 흔들리지 않고 말 한마디에 반응하지 않으며 급한 결정 앞에서도 숨을 고른다. 그 마음의 여유가 결국 운을 붙잡는다. 고요한 마음은 무엇을 선택하지 않을 때 더욱 강해진다. 반응하지 않는 힘, 버티는 힘, 그리고 가만히 있을 수 있는 내공. 그 내공이 복을 불러들이는 기운이 된다. 크게 이룬 자는 조용히 움직였다. 복은 소란을 피해 조용한 자리에 앉는다. 성공은 때로 요란하게 오지만 진짜 부는 조용히 들어온다. 소리를 내지 않고 티를 내지 않고 그저 자리 잡는다. 고요한 사람 곁엔 사람들이 머무른다. 그는 말이 적지만 말이 무겁다. 그의 표정은 단조롭지만 그 안에는 깊은 이해와 포용이 담겨 있다. 사람은 그런 자리를 좋아하고 복은 그런 사람을 택한다. 고요한 마음은 흐름을 놓치지 않는다. 어떤 소리에도 휩쓸리지 않고 어떤 자극에도 먼저 움직이지 않는다. 그는 움직이기 전 먼저 멈추고 말하기 전 먼저 침묵한다. 그 침묵이 결정을 지혜롭게 하고 그 고요가 운을 단단히 머무르게 한다. 속이 조용한 사람은 세상이 시끄러워도 흔들리지 않는다. 복은 그런 사람을 찾아간다. 불확실한 시대에도 자신만의 질서를 가진 사람. 그 질서가 흔들리지 않을 때 복은 자리 잡는다. 고요한 마음은 강한 마음이다. 비워내고 눌러내고 흘려보낼 줄 아는 마음. 그 위에만 복은 스며든다. 그 마음이야말로 불을 감당할 수 있는 준비된 땅이다. 삶은 언제나 불확실하다. 그러나 내 안이 고요하다면 세상이 어떻게 바뀌든 복은 떠나지 않는다. 고요한 마음은 복의 집이다.
다시 반복해서 들어보시겠습니다. 사람들은 말한다. 누구는 노력하지 않아도 잘 풀리는 인생을 살고, 누구는 아무리 애써도 헛된 시간을 반복한다고. 그러나 세상의 흐름은 단순히 운이나 실력만으로 움직이지 않는다. 복은 마음의 구조를 보고 방향을 정한다. 속이 넉넉한 사람에게만 오래 머문다. 겉이 아니라 안을 본다. 눈앞의 성과가 아니라 그 사람의 바닥을 본다. 오래가는 사람, 흔들리지 않는 사람, 스스로 무너지지 않는 사람. 그들은 공통적으로 복이 스며드는 마음을 지니고 있다. 그 마음은 단순한 성격이 아니라 살아낸 방식의 결이다. 시간이 흔들어도 깨어지지 않는 중심. 그것이 바로 불을 부르는 마음이다. 불을 부르는 마음의 조건 3가지. 첫째, 비워야 복이 들어온다. 복은 욕심이 가득한 그릇을 피해간다. 무엇이든 움켜쥐는 사람은 결국 아무것도 붙잡지 못한다. 욕심이 클수록 눈은 좁아지고 손은 불안해진다. 지나치게 쥐고 있는 사람에겐 여유가 없다. 여유 없는 마음은 기회를 놓치고, 복은 기회를 따라 흐른다. 비움은 이름이 아니라 받아들일 준비다. 무엇을 버릴 수 있는가가 무엇을 얻을 수 있는가를 결정한다. 덜 가지려는 마음은 더 오래 가지게 만든다. 그 마음의 넉넉함이 바로 복의 그릇이다. 둘째, 감사하는 자가 끝내 가진다. 감사는 가진 것을 지키는 마음이다. 불평은 마음을 메마르게 하고, 감사는 복이 머무를 자리를 만들어 준다. 당연하게 여긴 순간부터 복은 멀어진다. 지금의 하루가 얼마나 귀한지 아는 사람만이 내일의 기회를 제대로 맞이할 수 있다. 감사를 잊는 자는 복의 무게를 견디지 못한다. 감사할 줄 아는 사람은 적은 것에서도 의미를 찾고, 남이 지나친 것에서 가치를 건진다. 그 마음이야말로 복을 오래 붙든다. 감사는 단지 태도가 아니라 돈보다 귀한 운의 발현이다. 셋째, 나누는 마음에 복은 머문다. 함께 잘 되기를 바라는 마음은 단순한 선의가 아니라 삶을 끌어올리는 힘이다. 홀로 높아질 순 있어도 혼자 버틸 수는 없다. 복은 사람을 통해 들어오고, 사람은 진심을 통해 남는다. 남을 살리는 마음이 결국 자신을 지킨다. 계산을 넘어선 배려, 조건 없는 손길, 그런 마음을 세상은 오래 기억한다. 복은 그런 기억 속에 뿌리 내린다. 나누는 자는 잃지 않는다. 잃어도 다시 돌아온다. 복은 그 순환을 따른다. 쥐는 자는 언젠가 흘린다. 감사하지 않는 자는 결국 잃는다. 나누지 못하는 자는 혼자 남는다. 비움, 감사, 나눔. 이 3가지는 겉으로 보이지 않지만 삶의 향방을 바꾸는 가장 강력한 구조다. 풍요로운 마음은 자신만을 위한 것이 아니다. 그 마음은 세상과 사람을 품는다. 그래서 복이 머문다. 그래서 부가 따라온다. 겉을 꾸미는 일보다 속을 다스리는 일이 먼저다. 세상은 속이 깊은 사람을 잊지 않는다. 욕심은 늘 더 큰 것을 약속한다. 더 가지면 안심될 것 같고, 더 오르면 안정될 것 같다. 그러나 욕심이 불러오는 것은 불안의 반복이다. 마음이 가득 차면 그 어떤 기회도 스며들 틈이 없다. 비워야 들어온다.
그 단순한 진리를 받아들이기까지 많은 시간이 걸린다. 사람은 본능적으로 움켜쥔다. 가진 것을 놓을까 두렵고 가진 줄도 모른 채 더 가지려 한다. 그러나 진짜 부는 손으로 쥐는 것이 아니라 놓을 수 있는 마음에서 만들어진다. 욕심이 삶을 이끄는 순간 판단은 흐려지고 중심은 흔들린다. 무엇이 중요한지 보이지 않고 당장의 이익이 전부처럼 느껴진다. 그 틈에서 복은 멀어진다. 가득 채운 잔은 넘치기 마련이다. 비워야 맑고 그래야 다시 채울 수 있다. 무언가를 채우고 싶다면 먼저 비우는 법부터 알아야 한다. 삶이 무거울수록 욕심의 무게를 먼저 의심해야 한다. 덜 가지려는 마음은 결핍이 아니다. 필요한 것만 남기고 나머지를 내려놓는 선택이다. 그 선택이 곧 중심을 만든다. 중심이 있는 사람은 흔들려도 무너지지 않는다. 그가 서 있는 자리는 단단하다. 그래서 복은 그런 사람을 기억한다. 모든 것을 가진 자보다 가질 필요 없는 것을 아는 자가 강하다. 무엇이 불필요한가를 아는 데는 시간이 필요하다. 경험이, 손실이, 기다림이, 그리고 스스로를 마주하는 시간이 필요하다. 무언가를 잃었다고 해서 비워졌다고 말할 수는 없다. 진짜 비움은 의식의 선택이다. 그것은 손해가 아니라 불필요한 것을 내려놓은 데서 오는 여백이다. 그 여백에 기회가 들어오고 그 여백에 사람이 머무르고 그 여백에 복이 앉는다. 버리지 않으면 채워지지 않는다. 남기지 않으면 들어오지 않는다. 많은 이들이 그 여백을 두려워한다. 텅 빈 마음은 불안하게 느껴지고 비어있는 손은 불완전해 보인다. 그러나 복은 채워진 곳을 찾지 않는다. 머무를 수 있는 공간을 찾는다. 욕심은 늘 손익을 계산하게 만든다. 그러나 복은 계산에서 오지 않는다. 복은 어떤 때는 손해 같은 얼굴로 온다. 그것을 알아보는 눈은 욕심이 가라앉은 사람만이 가질 수 있다. 어리석은 자는 얻는 것을 셈하고 지혜로운 자는 잃지 않을 것을 헤아린다. 복은 어둠에 있는 것이 아니라 지킴에 있다. 지킬 줄 아는 사람은 처음부터 불필요한 것을 붙잡지 않는다. 가득 쥔 손보다 텅 비었으나 열려있는 손이 더 많은 것을 품게 된다. 그 마음에 복은 조용히 닻을 내린다. 감사 없는 삶은 그 어떤 부도 오래 남지 않는다. 복은 자신을 귀하게 여기는 사람 곁에 머문다. 그리고 그 귀함은 스스로 가진 것을 알아보는 마음에서 시작된다. 감사는 그 마음의 뿌리다. 감사를 아는 사람은 쉽게 흔들리지 않는다. 풍요는 소유보다 감각에서 비롯된다. 가진 것의 무게를 느끼는 사람은 그것을 함부로 흘리지 않는다. 감사는 복이 들어올 문을 여는 열쇠다. 그 열쇠를 잃어버린 사람은 아무리 좋은 일이 찾아와도 그 복을 맞이하지 못한다. 지나친 불평은 눈을 가리고 과도한 비교는 손을 묶는다. 복은 기다릴 줄 아는 사람에게 천천히 도착한다. 지금 누리고 있는 일상의 조각들이 언제부터 당연한 것이 되었을까? 숨 쉬는 일, 먹는 일, 걷는 일, 그 모든 것 위에 감사가 깃들어야 삶은 흔들리지 않는다. 감사를 모르는 하루는 공허하고 감사를 아는 하루는 충만하다. 당연한 것은 없다. 모든 것은 한순간도 머물지 않는다. 삶은 더섭고
모든 것은 흐른다. 그 흐름 속에서 지금을 알아보는 능력, 그것이 복을 부른다. 복은 멀리 있지 않다. 복은 매일의 반복 속에 숨어 있다. 그것을 알아보는 눈이 없을 뿐이다. 감사하는 사람은 가진 것의 쓰임을 안다. 돈도, 시간도, 관계도 허투루 쓰지 않는다. 그 마음이 삶을 정돈하고 그 정돈이 운의 질서를 만든다. 복은 정리된 마음을 찾아간다. 감사는 그 정리의 시작이다. 무엇을 갖고 있는지를 아는 사람은 무엇이 부족한지를 탓하지 않는다. 그는 자신을 비난하지 않고 세상을 원망하지 않는다. 그 여유가 복의 발판이 된다. 감사를 모르는 마음은 언제나 가난하다. 무엇을 가져도 부족하고, 누구와 있어도 외롭고, 어디에 있어도 불만이 있다. 그런 마음에는 복이 오래 머물 수 없다. 불만은 복을 가로막고 감사는 복을 이끈다. 가진 것보다 가진 것을 대하는 방식이 중요하다. 복은 결과가 아니라 태도에 반응하는 흐름이다. 많이 가져도 그 가치를 모르면 곧 흘려보낸다. 적게 가져도 감사할 줄 알면 끝내 오래 지닌다. 감사는 머무름의 조건이다. 그 마음 위에 부는 자리를 잡는다. 복은 사람 사이를 통해 들어온다. 홀로 얻은 성공은 빠르지만 오래 가지 않는다. 부는 함께를 품는 마음 안에서 자란다. 내가 가진 것이 누군가의 삶에 닿을 수 있다는 걸 기꺼이 받아들이는 사람이 결국 더 깊은 삶을 가진다. 혼자만의 부는 오래 머물지 않는다. 다친 마음은 사람을 밀어낸다. 사람이 떠나면 기회도 함께 사라진다. 함께 가려는 마음은 손해처럼 보일지 몰라도 그 속에는 오래가는 복이 숨어 있다. 나누는 마음은 단순히 물질을 나누는 것이 아니다. 내 시간, 내 자리, 내 말을 누군가에게 조금 덜어주는 것이다. 그 작은 나눔이 깊은 믿음을 만들고 그 믿음이 삶을 지탱하는 힘이 된다. 부는 계산에 능한 사람에게 모일 수 있다. 하지만 복은 계산을 넘어선 마음을 알아본다. 줄 것을 미리 헤아리지 않는 사람, 받을 것을 기대하지 않는 사람, 그런 마음이 결국 더 많은 것을 받는다. 나누는 손은 결국 자신도 놓치지 않는다. 남을 위해 내민 손은 시간이 지나 다시 나를 살린다. 도움이란 이름으로 시작된 인연이 언젠가 기회로 돌아오는 일은 흔하다. 복은 사람을 거치며 움직인다. 모두가 자신만을 생각할 때 한 사람이 함께를 생각하면 그 중심으로 복이 모인다. 그 마음이 중심이 되고 그 중심에 운이 머문다. 함께 가려는 마음이 복의 무게를 감당한다. 혼자 가는 사람은 가볍고 같이 가는 사람은 무겁다. 그러나 그 무게가 삶을 단단하게 만든다. 단단한 삶에 복은 스며든다. 스쳐 지나가지 않고 자리를 잡는다. 복은 조건을 보지 않는다. 그러나 마음의 결은 본다. 다친 마음에는 흘러가지 않고 열린 마음엔 고요히 앉는다. 무엇을 얼마나 가졌느냐 보다 그 가진 것을 어떻게 대하고 어떻게 흘려보내는가에 따라 복의 흐름은 달라진다. 진심으로 함께를 바라는 마음, 함께 잘 되기를 소망하는 태도, 그것이야말로 부를 머물게 하고 복을 오래도록 품게 만드는 마음이다. 조급한 사람에게는 기회가 보이지 않는다. 눈앞의 일에 마음이 흔들리고
당장의 결과에 감정이 앞설 때 복은 그 마음을 지나친다. 불을 부르는 마음이란 단지 욕심을 비우는 것만이 아니다. 그 안에는 기다릴 줄 아는 힘, 흐름을 존중하는 지혜가 있다. 조급함은 불안을 낳는다. 불안은 불신을 낳고 결국 자신조차 믿지 못하는 마음이 된다. 그런 마음에는 아무리 좋은 기회가 와도 머무르지 못한다. 부는 빠르게 오는 것이 아니라 조용히 스며드는 것이다. 빨리 얻으려는 자는 늦게 잃고 천천히 쌓은 자는 오래 지킨다. 속도를 다투는 사람은 언제나 불안하다. 자신보다 앞선 일을 의식하고 늦어지는 자신을 탓한다. 그러나 부는 비교의 싸움에 머무르지 않는다. 부는 자기만의 리듬으로 살아가는 자를 따른다. 조급함은 흐름을 끊는다. 아직 때가 되지 않은 것을 억지로 열려하면 안에 담긴 것조차 흘러나가 버린다. 모든 복에는 저마다의 속도가 있다. 그것을 이해하지 못하는 자는 결국 운의 때를 놓친다. 때를 아는 자는 조용하다. 조용한 자는 때를 얻는다. 기다림은 무력함이 아니다. 그것은 타이밍을 가늠할 줄 아는 통찰이다. 어른이 된다는 것은 그 기다림을 견딜 수 있다는 뜻이다. 급히 얻은 성공은 불안정하고 성급한 결정은 후회를 남긴다. 돈도 마찬가지다. 쉽게 벌면 쉽게 쓰이고 조급하게 쌓은 돈은 조급하게 흘러나간다. 마음의 호흡이 빠르면 삶의 틈도 많아진다. 그 틈으로 복은 빠져나간다. 조급하지 않은 사람은 삶을 넓게 본다. 그는 잠시의 손해를 길게 본다. 오늘의 불편이 내일의 안정이 된다는 걸 안다. 그래서 당장의 유혹에 흔들리지 않고 당장의 이익에 휘둘리지 않는다. 기다림은 지혜의 다른 얼굴이다. 기다릴 줄 아는 사람은 결국 삶의 판을 바꾼다. 그가 움직일 때는 이미 물이 들었고 그가 멈출 때는 이미 충분히 채운 뒤다. 그 침착함이 운의 파도를 잔잔히 가라앉힌다. 복은 조용한 마음에 머문다. 부는 자신을 몰아세우지 않는 사람 곁에 앉는다. 자리를 지킬 줄 아는 자는 기회를 놓치지 않는다. 그 마음은 언제나 단단하고 그 단단함이 사람을 부자로 만든다. 조급한 마음은 결국 사람까지 밀어낸다. 누구도 조급한 사람 곁에서 편안함을 느끼지 못한다. 그 불안한 리듬이 대화 속에, 표정 속에, 판단 속에 고스란히 스며든다. 그 마음은 자기 자신에게도 쉼을 주지 않는다. 마음이 조급하면 관계도 흔들리고 일도 어긋난다. 계획은 흐트러지고 약속은 느슨해진다. 결국 아무것도 잃지 않으려던 마음이 모든 것을 흘려보낸다. 그 부재의 중심엔 늘 조급함이 있다. 기다림은 품격이다. 쉬지 않고 움직이는 것이 성실함이 아니라 필요한 때를 위해 멈출 줄 아는 것이야말로 진짜 성실함이다. 조급하지 않은 사람은 시간과 자신을 동등하게 대한다. 시간에 휘둘리지 않기에 시간을 다스릴 수 있다. 서두르지 않되 게으르지 않고 멈추지 않되 조급하지 않게. 이 균형이야말로 삶을 지키는 힘이다. 그 균형 속에서 복은 편안하게 앉는다. 부는 그 균형을 알아본다. 그리고 그곳에 오래 머문다. 부를 가진 사람이 아니라 부를 지킬 수 있는 사람이 되는 것. 그것이 조급하지 않은 마음이 만들어내는 가장 큰 차이다. 오래 가는 사람은 느리게 걷는다. 그러나 그가 지나간 자리에 남는 건 부드럽고 단단한 문이다. 세상은 흔들리지만
그 마음은 무너지지 않는다. 시간이 지나도 지워지지 않는 사람. 조급하지 않아서 끝내 가진 사람. 그가 불을 부른다. 사람은 누구나 흔들린다. 삶이란 본래 고요하지 않다. 예상치 못한 말 한마디에, 예정되지 않은 사건 하나에, 익숙했던 관계의 미묘한 틈 하나에 생각보다 더 쉽게 마음은 기울고 균열이 생긴다. 하지만 모든 사람이 다 무너지는 건 아니다. 같은 바람 속에서도 중심을 잃지 않는 사람이 있다. 흔들릴 수밖에 없는 순간에도 스스로를 붙잡는 그 마음, 그 마음의 깊이에서 복은 머물 곳을 찾는다. 복은 고요한 틈에서 자란다. 움직이지 않는다는 뜻이 아니라 어지러움 속에서도 제 방향을 잃지 않는다는 것이다. 그 방향은 외부의 소음이 아닌 내면의 기준에서 비롯된다. 중심이 없는 사람은 사방이 적이다. 중심이 있는 사람은 어디에 있어도 흔들리지 않는다. 삶의 파도는 멈추지 않는다. 그러나 배의 중심이 무겁다면 그 파도는 오히려 방향을 가늠하게 해주는 기준이 된다. 중심이 있는 사람은 시끄러운 세상 속에서도 조용하다. 그래서 복이 그를 지나치지 않는다. 중심이 있는 사람은 말이 가볍지 않다. 속이 정리되어 있으니 말도 단정하고 무리가 없다. 무언가를 급하게 설득하려 하지 않고 자신의 속도대로 사람과 일을 이끈다. 그 품이 사람을 안심하게 하고 그 안심이 기회를 불러온다. 반면 중심이 없는 사람은 늘 의심한다. 스스로에 대한 확신이 없으니 남의 시선에 과도하게 반응하고 남의 말에 쉽게 흔들린다. 그 마음의 요동은 결국 삶을 일그러뜨린다. 마음이 가벼운 자는 남의 기준에 묶이고 마음이 깊은 자는 자기만의 시간을 가진다. 불을 부르는 사람은 빠르게 성공한 사람이 아니라 자기 자리를 지킨 사람이다. 무너지지 않고 무너져도 다시 중심으로 돌아올 수 있는 사람. 그가 끝내 가진다. 복은 언제나 흐른다. 어디로 향할지는 정해져 있지 않다. 그러나 중심이 선 사람은 그 복의 흐름을 자연스럽게 받아들인다. 억지로 붙잡지 않고 필요 이상으로 쫓지 않는다. 그 유연함이 곧 안정이 되고 그 안정이 사람과 돈과 운을 오래 머물게 만든다. 흔들리는 시대일수록 중심이 있는 사람은 더 빛난다. 세상이 불안하면 사람들은 방향을 찾는다. 그때 방향이 되어주는 존재, 그가 중심의 사람이다. 그를 중심으로 사람들이 모이고 그를 따라 기회가 흐르고 그 안에 복이 머문다. 물이 깊은 나무는 바람에 흔들려도 쓰러지지 않는다. 잎은 떨어질 수 있어도 중심은 무너지지 않는다. 삶이 복잡해질수록 복은 단순한 마음에 찾아온다. 단순함은 어리석음이 아니라 이미 지나온 시간에서 배운 정리의 결과다. 중심을 가진 사람은 결정을 서두르지 않는다. 성급한 판단을 하지 않고 속이 정돈된 만큼 행동도 간결하다. 필요한 말만 하고 필요한 자리에서만 움직인다. 그래서 그 한마디, 한 걸음이 복의 흐름을 바꾸어 놓는다. 돈이 머무는 자리에도 중심이 있다. 수입보다 지출이 중요하고 계획보다 습관이 무섭다. 중심이 있는 사람은 돈을 어떻게 벌 것인가 보다 돈을 어떻게 지킬 것인가를 먼저 고민한다. 그에게 있어 돈은 수단이 아니라 자기 삶을 지탱해주는 구조다. 그래서 돈도 그를 떠나지 않는다. 사람도 마찬가지다. 말이 많고
자주 변하는 사람보다 조용히 일관되게 자리를 지키는 사람에게 신뢰가 쌓이고 관계가 남는다. 그 관계 위에 복은 닻을 내린다. 중심이 흔들리면 삶 전체가 흔들린다. 중심이 서 있으면 아무리 큰 바람도 지나간다. 겉이 화려한 것보다 속이 단단한 것이 오래 간다. 속이 깊은 사람의 말은 무겁고 그 무게가 사람의 신뢰를 만든다. 신뢰가 모이면 기회가 생기고 기회가 복이 된다. 복은 결국 사람에게서 온다. 사람은 중심을 가진 자를 따르게 되어 있다. 그리고 중심은 타고나는 것이 아니라 끊임없는 성찰로 다듬어진다. 그 마음을 가진 사람은 세상이 흔들려도 무너지지 않는다. 부는 그런 사람을 피하지 않는다. 오히려 그런 사람을 따라 흐른다. 속이 깊은 사람에게 운이 모이고 그 운이 결국 복이 되고 그 복이 부를 이룬다. 마른 사람을 드러낸다. 그러나 많은 말이 많은 진심을 담고 있지는 않다. 오히려 가장 중요한 마음은 말 뒤에 숨겨진 고요함 속에 있다. 복은 그 고요함을 알아본다. 입이 가볍지 않은 사람에게 운은 조용히 스며든다. 말이 적은 사람은 세상과 거리를 두는 듯 보인다. 하지만 그들은 세상을 멀리하는 것이 아니라 속도를 다르게 맞추는 것이다. 소란한 말보다 절제된 침묵이 더 깊은 울림을 남긴다. 많이 말하는 이는 자주 실수하고 말을 아끼는 이는 오래 신뢰를 얻는다. 말을 아끼는 사람은 경청을 먼저 배운 사람이다. 말보다 듣는 시간이 긴 사람은 언제나 관계를 망치지 않는다. 복은 그런 사람의 곁에 머문다. 많은 말이 필요하다고 느껴질수록 사람은 중심을 잃는다. 무언가를 증명하려 하고 자신을 드러내야만 살아있는 것처럼 느낀다. 그러나 진짜 강한 사람은 자신을 드러내지 않아도 무너지지 않는다. 말이 없는 사람은 말로 인해 후회할 일도 적다. 복은 그 후회에 여백이 없는 사람을 좋아한다. 불필요한 말은 사람을 멀게 하고 지나친 설명은 오히려 신뢰를 깎는다. 입은 닫고 귀는 열어라. 복은 들을 줄 아는 자의 귀에 머문다. 말보다 먼저 들어야 할 것이 있다. 상대의 마음, 흐름의 온도, 상황의 깊이. 그것들을 듣지 못한 말은 그저 공허한 메아리에 불과하다. 침묵은 두려움이 아니다. 침묵은 내면의 확신이다. 확신이 있는 사람은 말에 의지하지 않는다. 그래서 그의 한마디는 오랜 침묵 끝에서 나오는 무게다. 그 무게를 세상은 알아보고 그 신뢰 위에 복은 머문다. 말이 적은 사람은 말하는 시점도, 장소도, 방식도 안다. 그 절제는 스스로를 지키는 능력이다. 모든 말이 가치 있는 것은 아니다. 그는 필요 없는 말은 삼키고 말해야 할 때를 기다린다. 그래서 그의 말에는 여백이 있다. 그 여백에 사람이 머무르고 그 여백에 운이 앉는다. 중요한 말은 조용히 전해진다. 목소리보다 마음이 깊은 곳에서. 말 없는 사람은 말이 아닌 삶으로 보여준다. 설명보다 행동, 강조보다 일관성. 복은 그 일관성을 믿는다. 말이 적은 사람은 생각이 단순해서가 아니다. 생각이 많기 때문에 쉽게 말하지 못하는 것이다. 그 신중함이 사람을 품고 그 품 안에 신뢰가 쌓이고 신뢰 속에서 복은 쉼을 얻는다. 말이 많은 사람은 자주 스스로를 소비한다.
상대의 마음을 살피기보다 자신의 의도를 앞세우고 결국 말은 목적을 위장하는 수단이 된다. 그러나 말이 적은 사람은 말을 위함이 아니라 마음을 위해 입을 연다. 말로 얻은 복은 오래가지 않는다. 묵묵히 지킨 자만이 오래 누릴 수 있다. 묵묵함은 가벼운 침묵이 아니다. 그 안에는 많은 갈등과 절제, 수많은 참음과 배려가 담겨 있다. 그 고요함을 알아보는 이들에게 복은 더 깊이 다가간다. 세상이 시끄러워질수록 말이 적은 사람은 빛난다. 그는 서두르지 않고 다투지 않으며 자신의 타이밍을 믿는다. 말이 빠른 사람은 기회를 잡으려 하지만 말이 느린 사람은 기회를 기다릴 줄 안다. 그 기다림의 여유에서 복은 시작된다. 말 없는 사람이 지닌 분은 겉으론 드러나지 않지만 관계 속에서 신뢰로 남고 시간 속에서 깊이로 남는다. 그가 끝내 가지는 것은 단지 돈이 아니라 사람과 운, 그리고 복의 온기다. 사람은 누구나 성공을 원한다. 하지만 그 성공이 혼자만을 위한 것일 때 삶은 오래가지 못한다. 부는 혼자 가는 이에게도 올 수 있다. 그러나 오래 머물지는 않는다. 복은 함께 가려는 사람을 택한다. 혼자 빨리 가는 것보다 함께 멀리 가는 쪽을 선택한 사람. 그 마음엔 여유가 있고 그 여유가 곧 복의 그릇이 된다. 혼자서 올라선 자는 빨리 흔들리고 여럿과 걸은 자는 길게 남는다. 사람은 관계 안에서 완성된다. 그리고 부는 그 관계의 깊이 위에 놓인다. 복은 혼자의 중심이 아니라 함께를 품은 마음의 방향을 튼다. 혼자 잘 되겠다는 마음은 언뜻 보기엔 강해 보인다. 경쟁에서 이기려는 태도, 모두를 이기려는 집중력. 하지만 그 마음은 늘 긴장 속에 있다. 누군가를 누르고 선 자리는 늘 불안하고 고립된다. 그에 비해 함께를 생각하는 사람은 속이 넓다. 자신이 앞서야 할 이유보다 모두가 넘어지지 않기를 바란다. 그런 마음이 결국 기회를 품고 그 기회 위에 복이 머문다. 함께 이룬 부는 흔들리지 않는다. 나눔 속에 복은 오래 머문다. 복은 나눌 줄 아는 사람을 안다. 그 마음이 진심이라면 돌아오는 것은 결코 작지 않다. 함께 간다는 것은 계산 없이 품는다는 것이다. 도움이 손해가 아니라는 것을 아는 사람. 그는 사람을 남기고 사람은 복을 데려온다. 복은 사람을 통해 온다. 그래서 사람을 잃은 자는 복도 잃는다. 겉으론 성공한 듯 보이지만 속은 공허하다. 복은 그렇게 고요히 떠난다. 함께 가는 사람은 사람을 목적이 아니라 인연으로 본다. 그 인연을 쉽게 끊지 않고 관계를 도구로 삼지 않는다. 그 신중함이 신뢰를 만들고 그 신뢰가 부의 바탕이 된다. 한 사람이 만든 부는 금세 무너지고 함께 쌓은 부는 세월을 견딘다. 무엇을 어떻게 가졌느냐보다 누구와 어떻게 나누었는지가 더 오래 남는다. 부는 기록보다 기억 속에 오래 남는 법이다. 혼자 가지 않겠다는 마음은 자신의 삶을 나눌 수 있는 사람의 용기다. 그 용기는 사람을 감동시킨다. 감동은 인연을 남기고 그 인연이 기회가 된다. 복은 단절된 마음에 머물지 않는다. 복은 이어진 마음을 따라 흐른다. 이어진다는 건 상대의 사정에 귀를 기울이고 상대의 시간에 걸음을 맞추는 것이다.
그 마음이 깊을수록 그 사람 곁은 따뜻하다. 그리고 복은 따뜻한 곳을 좋아한다. 계산보다 온기를, 독점보다 공존을 따르는 것이다. 나만 잘 되면 된다는 마음에 복은 등을 돌린다. 모두가 그 마음을 품고 있다면 세상은 끊임없이 부딪히고 흩어진다. 하지만 단 한 사람이라도 함께를 품는다면 그곳엔 질서가 생기고 복이 안착할 자리가 생긴다. 모든 길을 혼자 가려 하지 마라. 빨리 가고 싶을수록 함께 걷는 이의 속도에 맞춰야 한다. 그 속도가 느려 보여도 함께라면 그 걸음은 단단하다. 부는 끝까지 살아남는 마음에 붙는다. 그 마음은 결국 함께를 생각한 마음이다. 혼자 가지 않겠다는 다짐, 그것이 사람을 남기고 운을 이끌고 복을 불러온다. 복은 어디에서 오는가? 많은 이들이 묻는다. 노력에서, 재능에서, 운에서. 그러나 끝내 남는 복은 고요한 마음에서 자란다. 삶이 시끄러울수록 속이 고요한 사람은 빛난다. 복은 그런 마음을 알아본다. 흔들리지 않는 자리에 앉고 싶어 하고 쉴 수 있는 품을 찾아 머무르려 한다. 고요한 마음이란 단순히 아무 말도 하지 않는 침묵이 아니다. 그건 외부의 소리와 내부의 소란을 모두 다스리는 상태다. 세상이 아무리 떠들어도 스스로의 마음을 흐리지 않는 능력. 그 중심에서 복은 뿌리를 내린다. 마음이 고요한 자는 세상의 흐름을 다르게 본다. 고요한 사람은 멀리 본다. 그는 단기적인 성과보다 삶 전체의 리듬을 중요하게 여긴다. 그 리듬이 일정하고 단단할수록 복은 자연스럽게 그곳을 택한다. 고요함은 시간을 품는다. 당장의 유익에 흔들리지 않고 말 한마디에 반응하지 않으며 급한 결정 앞에서도 숨을 고른다. 그 마음의 여유가 결국 운을 붙잡는다. 고요한 마음은 무엇을 선택하지 않을 때 더욱 강해진다. 반응하지 않는 힘, 버티는 힘, 그리고 가만히 있을 수 있는 내공. 그 내공이 복을 불러들이는 기운이 된다. 크게 이룬 자는 조용히 움직였다. 복은 소란을 피해 조용한 자리에 앉는다. 성공은 때로 요란하게 오지만 진짜 부는 조용히 들어온다. 소리를 내지 않고 티를 내지 않고 그저 자리 잡는다. 고요한 사람 곁엔 사람들이 머무른다. 그는 말이 적지만 말이 무겁다. 그의 표정은 단조롭지만 그 안에는 깊은 이해와 포용이 담겨 있다. 사람은 그런 자리를 좋아하고 복은 그런 사람을 택한다. 고요한 마음은 흐름을 놓치지 않는다. 어떤 소리에도 휩쓸리지 않고 어떤 자극에도 먼저 움직이지 않는다. 그는 움직이기 전 먼저 멈추고 말하기 전 먼저 침묵한다. 그 침묵이 결정을 지혜롭게 하고 그 고요가 운을 단단히 머무르게 한다. 속이 조용한 사람은 세상이 시끄러워도 흔들리지 않는다. 복은 그런 사람을 찾아간다. 불확실한 시대에도 자신만의 질서를 가진 사람. 그 질서가 흔들리지 않을 때 복은 자리 잡는다. 고요한 마음은 강한 마음이다. 비워내고 눌러내고 흘려보낼 줄 아는 마음. 그 위에만 복은 스며든다. 그 마음이야말로 불을 감당할 수 있는 준비된 땅이다. 삶은 언제나 불확실하다. 그러나 내 안이 고요하다면 세상이 어떻게 바뀌든
복은 떠나지 않는다. 고요한 마음은 복의 집이다. 시청해 주셔서 감사합니다.